తెలంగాణ గ్రామీణ బ్యాంకు 1,00,000 కోట్ల రూపాయల టర్నోవర్ లక్ష్యంగా ముందుకు సాగుతోందని తెలంగాణ గ్రామీణ బ్యాంకు చైర్మన్ ప్రతాప్ రెడ్డి అన్నారు. సంగారెడ్డి జిల్లా జహీరాబాద్ లో తెలంగాణ గ్రామీణ బ్యాంకు రుణంతో రైతులకు 6 చెరువు హార్వెస్టులను, డ్వాక్రా గ్రూపులకు 5 కోట్ల రుణాలు అందజేసిన కార్యక్రమానికి టీజీబీ చైర్మన్ కె ప్రతాప్ రెడ్డి ముఖ్య అతిథిగా హాజరయ్యారు. ఈ కార్యక్రమంలో టీజీబీ బ్యాంకు ఆర్ఎం సమత, బిజినెస్ మేనేజర్ హబీబుల్లా, స్థానిక బ్యాంకు మేనేజర్లు శివప్రసాద్, రామకృష్ణ, నాబార్డ్ డీజీఎం ఎం కృష్ణతేజ, గణపతి షుగర్స్ జనరల్ మేనేజర్ కృష్ణ మనోహర్, హార్వెస్టర్ కంపెనీ ప్రతినిధులు, రైతులు, డ్వాక్రా మహిళలు పాల్గొన్నారు. ఈ సందర్భంగా చైర్మన్ ప్రతాప్ రెడ్డి మాట్లాడుతూ తమ టీజీబీ పరిధిలో 935 శాఖలున్నాయని, 77,000 కోట్ల రూపాయల టర్నోవర్ ఉందని, మరో 25 శాఖలను ఈ ఆర్థిక సంవత్సరంలో కొత్తగా ఏర్పాటు చేయనున్నామని తెలిపారు. सर वेहिकल की वन ताला नहीं है सर